สิ่งใดก็ช่างที่มันสำเร็จ คือเพิ่นสั่งสมเด้ เพิ่นสั่งสมด้วยตัวเพิ่นเองเด้อ บ่แม่นไปขอจากไผ บ่แม่นไปรอความหวังจากไผ นั่นทานของพวกเฮา ทานที่ประสบผลสำเร็จได้เร็วก็คือทานอย่าหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน อย่าทำทานแลกของ อย่าเอาเงินร้อยไปแลกเงินล้าน อย่าอธิษฐานขอโดยปากเปล่าๆ นั่นเป็นคือความเคยชินของคนที่บ่ฮู้จักเหตุและปัจจัย คือเหตุกับผล บ่ฮู้จักธรรมะของพระเจ้า บ่ฮู้จักสิ่งใดสิ่งหนึ่งเกิดขึ้นจากความจริง ทุกสิ่งทุกอย่างมันย่อมมีเหตุ มันจึงมีปัจจัยให้เกิดความสำเร็จได้ ไร้เหตุจากการกระทำก็บ่มีผล นั่นแหละ ผลมันจึงบ่เกิด การทานทั้งเบิดที่พวกเฮาทานหยังก็ช่าง ยารักษาโรค อาหาร เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย อย่ามีคำว่า ขอผลทานนี้ของข้าพเจ้า จงทำให้ข้าพเจ้าอายุยืนมั่ง ร่ำรวยมั่ง ได้เกิดเป็นเศรษฐีมั่ง เกิดชาติหน้าภพใดฉันใด ให้ได้เป็นเศรษฐี ว่าเป็นผู้ปราศจากโรคภัยไข้เจ็บมั่ง ได้ยศถาบรรดาศักดิ์มั่ง เลิก สิ่งทั้งหลายเหล่านี้ถิ่มให้เบิด ทานปัจจัยสี่ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย ทานคือการให้ ให้นี่ ให้มันขาดออกจากความยึดมั่นถือมั่น จึงให้ด้วยจาคะ คือตัดออกจากความเห็นแก่ตัว ตัดออกจากความเป็นเจ้าของ ตัดออกจากความสนองตัณหาตน มันได้เอาไปแลก แลกนั่นแลกนี่ นี่แหละที่เพิ่นสำเร็จ เพราะเพิ่นให้ทานหยังก็ช่าง เพิ่นบ่ได้ไปหวังผลในทาน บ่มีความคิดนึกในความว่าเพื่อให้มันได้นั่น เพื่อให้มันเป็นนี่ นั่นแหละ คนที่สำเร็จโดยภายนอก เรียกว่าอันเกิดจากทานก็คือกัน นั่นก็ที่อยู่อาศัยเขาเจ้าก็บ่อึด เครื่องนุ่งห่มก็บ่อึด เครื่องประดับประดา เครื่องใช้สอย เครื่องอำนวยความสะดวกก็บ่อึด บ่ว่าสิเป็นรถ เครื่องประดับ พวกเพชร พวกพลอย พวกเงิน พวกทอง พวกหยังก็แล้วแต่ บ่อึด ทั้งๆ ที่บ่อยากได้ นั่นแหละ ความเป็นมามันมาแบบนั้นของมัน อย่าไปหวัง ตัณหาคือความอยากของเฮา ไปขวางผลที่พึงจะได้โดยบริสุทธิ์ ไปขวาง จักบ่ สาธุเด้อ ขอให้ข้าพเจ้าพ้นบิดหนี้เบิดสินจั่งซั้นจั่งซี้ หนี้หลายอยู่ ขอให้พ้นจากหนี้ ถ้าพ้นแล้วสิมาสร้างนั่นสร้างนี่ นี่ยิ่งคูณสอง คูณสอง ความทึบปัญญา ความบ่เห็นความจริง คูณสอง เจ้าของต่ำไปแลกของดี ของต่ำไปแลกของสูง ของสกปรกไปแลกของบริสุทธิ์ สมมุติว่าเฮาสิเฮ็ดวัดจั่งซี้ โอ้ย ถ้าถืกหวยก็ก่อนเด้อ ถืกลอตเตอรี่ก่อนเด้อ สิมาเฮ็ดให้ดอก ว่าซั่น นี่แหละเรียกว่าเอาของสกปรกไปแลกของสะอาดบริสุทธิ์ มันเป็นไปบ่ได้ เนี่ย ผู้ใดอยากสำเร็จ ให้ทานก็ทานในลักษณะนี้ อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน อย่าไปลำพึงลำพัน ลำดีลำไร ในความอยากได้อยากดี อยากมีอยากเป็น เพราะว่าของทานนี่น้อย เบิ่งดีๆ เด้อ อ่านเบิ่งดีๆ มันน้อยๆ เอาเงินร้อยไปแลกเงินล้าน จั่งซี้แหม มันน้อยๆ มันเป็นไปบ่ได้พร้อม ลักษณะนั้น ว่าแต่เฮ็ดอิหยังเข้าไปแหน่จักหน่อย อยากได้หยัง สวรรค์วิมาน น้อยบ่ล่ะ บาดนี้ ที่เจ้าของเฮ็ดมาน่ะ เอาสวรรค์วิมานบักใหญ่เด้ ธรรมดาบ่ นั่นแหละ มันจึงบ่ได้มีความสมหวังจักเทื่อ เพราะตัณหานั่นเข้าไปพา ไปพาน ไปรั้ง ไปดึง ไปกระชาก ไปปกปิด บ่แม่นปกปิดธรรมดาเด้ ปกปิดชั้นแรก ปกปิดผลอันพึงจะได้ด้วยความบริสุทธิ์ที่จะเกิดขึ้นเอง โดยไม่ได้แลก ไม่ได้หวัง ปกปิดปัญญาด้วย ไม่ได้เห็นความเป็นจริง บ่เห็นความจริงของเหตุและปัจจัยทั้งหลาย อันเป็นเครื่องก่อเกิด ให้สัตว์ทั้งหลายเวียนว่ายตายเกิด บ่เห็นความจริงว่าเพิ่นสอนหยัง บ่เห็นความหมายของคำสอนพุทธเจ้าว่าสัตว์โลกเป็นไปตามกรรม กระทำสิ่งใดได้สิ่งนั้น เลยเอิ้นสัตว์โลกไปตามกรรม นั่นแหละ คนที่เขาเจ้ามีผลสำเร็จแล้ว เขาเจ้าก็มีเครื่องสั่งสมมาก่อน เป็นอุปนิสัย มาถึงเวลาสมบูรณ์ หรือเกิด สมมุติว่าเขาเจ้าบ่ทันถึงพระนิพพาน เกิดมาชาติใหม่ปุ๊บ ก็ภพพร้อมสมบูรณ์พร้อม เมื่อภพพร้อมสมบูรณ์แล้ว ทานต่ออีก นั่น คูณไปเลยเด้บัดนี้ เป็นเท่าทวีคูณยิ่งๆ ขึ้นไปอีก จั่งซั้น เทียบว่ามีพระโพธิสัตว์เฮาเป็นต้น สำเร็จเบิด พวกนั้นเขาเจ้าเฮ็ดนั่น เรียกว่าทานของเพิ่นเขาเจ้าสำเร็จ นี่คือความสำเร็จภายนอก บ่ว่าสิเป็นเครื่องอำนวยความสะดวก ที่อยู่อาศัย อาหาร ยารักษาโรค เครื่องใช้ไม้สอย ทั้งเบิด สำเร็จเบิด นึกเล่นๆ โอ้ย ได้นี่คือสิดีเนาะ ความนึกของเขาเจ้าเองน่ะ ไม่ได้เป็นไปด้วยการทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน มันได้เองง่ายๆ เป็นจั่งซั้น คำว่ามันได้เองง่ายๆ เพราะเขาเจ้าทำมาแล้วเป็นพื้นฐาน เบื้องหลังของเขาเจ้าคือกระทำมาเอง จึงสำเร็จด้วยตัวเอง เลยเอิ้นพวกสำเร็จทางใจ อยากได้หยังก็ได้เนี่ย เรียกว่ามโนมยิทธิ มโนแปลว่านึก มยิทธิแปลว่าสำเร็จ สำเร็จจากการนึก ที่จริงนั่นน่ะ นึกเอาซื่อๆ โดยบ่ได้เฮ็ด บ่มีเหตุ บ่มีปัจจัย บ่มีสิ่งที่เคยกระทำมาก่อน มันบ่ได้ได้เด้ นั่นแหละ นึกอยากได้หยังมันก็ได้ นึกอยากเห็นหยังมันก็เห็นจั่งซี้ เพราะเขาเจ้าทำมาก่อนโดยเหตุมันทั้งเบิด สร้างเหตุมาพอแล้วเด้ มันบ่แม่นว่าบ่ได้สร้างเหตุ แต่ว่าอยากได้ผล นั่นแหละ หลายๆ คน ผู้ข้าเป็นหนี้เด้ มาอยากเฮ็ดมื้อสองมื้อ อยากให้ใช้หนี้ให้เป็นแสนเป็นล้าน เอา มันเป็นความคิดวิปริตวิปลาสจั่งใดแนวนั้น เนาะ แปลกประหลาดบ่ล่ะ นั่นแหละ ทุกอย่าง ธรรมทั้งหลายคือทุกสิ่งทุกอย่างนั่นแหละ สิ่งทั้งหลายทั้งปวง ย่อมเกิดจากเหตุทั้งเบิดเลย เหตุอันสมควร เฮ็ดคือจั่งบอกว่าคนเฮาภาวนานั่นน่ะ ภาวนาได้ส่ำใด ผลก็ออกมาส่ำนั้น สร้างเหตุได้แค่ใด ผลก็ได้แค่นั้นแหละ บ่แม่นว่าสร้างเหตุแต่ว่าอยากได้ผล คือหลายๆ คนเข้ามาปุ๊บอยากได้อรหันต์โลดจั่งซี้ โอ้ย ตั้งหากะฮู้จัก อันว่าภาวนาเป็นแบบนี้แบบนี้ซื่อๆ อยากได้อรหันต์โลดจั่งซั้นแหละ นั่นแหละ ทุกสิ่งทุกอย่างขึ้นอยู่การสะสม พระพุทธเจ้าของเฮานี่กว่าสิเป็นพุทธเจ้าเพิ่นก็สะสมมาเบิดแล้ว ว่าเพิ่นสมบูรณ์พูนพร้อมบริบูรณ์ทั้งเบิด เกิดมาเป็นเจ้าฟ้ามหากษัตริย์ ครบเบิดเลย นางสนมนมเนยเท่าใด เมียน้อย เอิ้นว่าเมียน้อย 74,000 คนน่ะ เขาก็พากันทำความดีมานำกันเด้นะ เมียใหญ่ผู้หนึ่งนางพิมพาจั่งซี้ บัดนี้ บ้านเมืองก็สมบูรณ์บริบูรณ์เบิดทุกอย่างด้วยพืชพันธุ์ธัญญาหาร ช้างม้างัวควาย สมบูรณ์เบิด ไปทางใดก็บ่ย่างก็ได้ เอาคนหามไปเลยก็ได้ เพราะเขาสร้างมาก่อน เพิ่นเฮ็ดมาก่อนเด้นั่นน่ะ อยากได้แบบใดเฮ็ดแบบใด บ่ว่าสิเป็นศิลปะวิทยาทั้งหลายในการต่อสู้ เพิ่นก็ศึกษามาก่อนเบิดนั่นแหละ แต่เวลาแล้วก็ทานวิชาชีพจั่งซี้ บ่ได้หวงวิชาพวกนี้ บ่ได้หวงความรู้ ปลูกผักเฮ็ดอันนั้น ปลูกหญ้าไปนี่ ความรู้ทางใดก็ซ่าง สั่งสอนได้เบิดจั่งซี้ นั่นแหละเพิ่นเลยเป็นผู้มีสติและปัญญาไว จั่งซั้น แต่ว่าทุกคนขึ้นกับการสั่งสมของตัวเองเด้อ บ่แม่นว่ามาเห็นผลสำเร็จ แล้วก็ โอ้ย สะออนจั่งซั้น สะออนจั่งซี้ ถามเบื้องหลังแห่งความสำเร็จ ถามที่มา ถามเหตุ คือหลายคนเขาเจ้าถามเฮา สร้างมาจักปีแล้ว สร้างมา 3 ปีเท่านั้นแหล้วเนาะ ปีแรกบ่ได้มีอิหยังเด้ จักหมากจก จักอันผ้าฟันถางกันเป่าๆ นี่เด้ สร้างบ่กี่คนซ้ำดอก บ่กี่คน นอกนั้นเขามาไล่ พู้น เบิ่งเบื้องหลังมันพู้น เขาคือต่อสู้ได้ เพราะเขาต่อสู้กับตัวเอง เขาบ่ได้ต่อสู้กับคนอื่น เข้าใจบ่ล่ะ ต่อสู้กับอารมณ์ความยึดมั่นถือมั่นของตัวเอง นั่นแหละ จึงบอกว่าหลายๆ อย่างที่เขาเจ้าสำเร็จผลแล้ว ที่เว้าเป็นภาษาสละสลวยว่ามารไม่มีบารมีไม่เกิด จริง ถ้าบ่มีคนมาไล่ ก็บ่มีปัญญาให้เกิดได้ รู้จักบ่ล่ะ ถ้าบ่เจ็บไข้ได้ป่วย ก็บ่ฮู้วิธีแก้เจ้าของเองเด้ ถ้าไม่มีเรื่อง ก็บ่มีปัญญา รู้จักบ่ จั่งซั้น ถ้าบ่มีหยังก็บ่ฮู้จักว่าจะแสวงหาด้วยอย่างไร มันบ่มีหยัง แต่เฮาสิแสวงหาแบบใด นั่นแหละ มารบ่มี บารมีบ่เกิด อย่าเพิ่งมาเบิ่งเอาผลมันเด้ เขาสร้างมามากแล้ว เฮ็ดมา แต่ในการต่อสู้ต้องเบิดคือต่อสู้กับตัวเอง นั่นแหละ ที่เวลามันผ่านสิ่งเหล่านั้นมาจนถึงความสำเร็จแล้ว เขาเจ้าบ่ได้รังเกียจพวกที่มาต่อต้าน พวกที่มาไล่ พวกที่มากลั่นแกล้งกล่าวตู่ใส่ร้าย บ่เด้ ขอบคุณสำหรับคำนินทา ขอบคุณสำหรับคำสาปแช่ง ขอบคุณสำหรับการกระแทกแดกดัน ขอบคุณสำหรับการไล่ ขอบคุณสำหรับทุกอย่างที่ให้มา ถ้าไม่มีพวกท่านทั้งหลายเหล่านั้นเป็นบันไดให้เหยียบขึ้นมา เราก็ไม่มีปัญญาธรรมถึงวันนี้ได้เด้ นั่นเขาเจ้าเป็นจั่งซั้นเด้อ พุทธเจ้าเฮากัน ถ้าบ่มีเทวทัตก็บ่ได้เป็นพระพุทธเจ้าคือกันเด้ แบบนั้น นั่นแหละจึงบอกว่าทุกคนสู้กับตัวเอง บ่ได้สู้กับผู้อื่น อย่าคิดว่ามารทางใดสิมีฤทธิ์ยิ่งกว่าจิตของเจ้าของเอง มารทั้งหลายบ่ได้มีฤทธิ์เท่ากับจิต คือความคิดของเจ้าของเด้อ ต่อสู้กับอารมณ์ตัวเองเด้อ นั่นแหละ นี่แหละ เบื้องหลังแห่งความสำเร็จก็คือตัวเอง ความอดทนก็มีในนี่ ความเพียรก็มีอยู่ในนี่ ปัญญาย่อมเกิดขึ้นกับเหตุการณ์ เข้าใจบ่ ปัญญา ถ้าบ่มีเหตุการณ์ ก็บ่มีปัญญา จักบ่ เหมือนกัน ถ้าบ่มีสงคราม ก็บ่มีวีรบุรุษเด้ จั่งซั้น นั่นแหละ ว่า ถ้ามันผ่านมาแล้ว พวกบ่ผ่านคือพวกเอาแต่ใจตัวเอง เอาอารมณ์ตัวเองเป็นใหญ่ สู้ตัวเองไม่ได้เด้อ อย่าหนีแหม หนีไปไสมันก็ตายแม่งคือเก่าล่ะนี่แหม คือบ่คิดหม่องนี้หึ เบิ่งพระพุทธเจ้าเวลาเพิ่นบำเพ็ญแต่ละครั้งนี่แหม เลือดและเนื้อจะเหือดแห้งหายนี่ กระดูกสิไหม้ลงเป็นผุยผง ถ้าเราไม่ตรัสรู้สัมมาสัมโพธิญาณ เราจะไม่ลุกออกจากที่นี่นี่นะ เฮาก็คือกันตั๊ว ถ้าเราสร้างตรงนี้ไม่สำเร็จ เราจะไปสร้างที่ไหนสำเร็จได้อื่นอีก นี่แหม นี่เป็นสัจจะ เข้าใจบ่ล่ะ นี่เป็นความจริงเด้นี่ มีความบริสุทธิ์ในการสิสร้างกระทำเด้ บ่แม่นว่าสิเอาชนะไผเด้ เข้าใจบ่นี่ นั่นแหละ จั่งว่าทุกคนสู้กับตัวเอง บ่แม่นสู้กับผู้อื่นดอก ถ้าบ่มีมาร บ่มีคนกลั่นแกล้ง สิเอาปัญญามาทางใด บ่ซั้นสิว่าปัญญาย่อมเกิดขึ้นด้วยความเพียร ปัญญาย่อมเกิดขึ้นด้วยขันติ ปัญญาย่อมเกิดขึ้นด้วยมีเหตุการณ์ และประสบการณ์แห่งตนบ่ เกิดขึ้นเพราะนี่ ส่วนศรัทธาเนี่ยตั้งเอาไว้แล้ว ว่าเราจะต่อสู้กับใจของเราเองนั่นน่ะ เห็นบ่ล่ะ แล้วก็เดินไปด้วยวิริยะของตัวเอง นั่นแหละ ศรัทธา ปัญญา ความเพียร ความเพียร ปัญญา ศรัทธา ร่วมกันเป็นหนึ่งได้สำเร็จ เพราะว่าเฮาชนะใจตัวเอง บ่ได้ชนะไผเด้ จงชนะตัวเอง เข้าใจบ่ล่ะ บ่แม่นไปชนะผู้อื่นเด้ ชนะผู้อื่นมันแพ้เด้ เข้าใจบ่ล่ะ ชนะผู้อื่นคือการแพ้อย่างสิ้นเชิง แพ้โดยบ่รู้สึกตัว แพ้ต่อวัฏสงสาร แพ้เพราะกิเลสตัณหาเด้อ ต้องสู้กับอารมณ์ตนเอง ทุกคนให้มั่นใจโลดว่าตายแน่ เข้าใจบ่ แต่ว่ากูสิตายด้วยการทำดี หรือกูสิตายโดยการสิเอาชนะผู้อื่นเดี๋ยวนี้ คือบ่เอาชนะกิเลสภายในใจเจ้าของ เอาชนะอารมณ์เจ้าของให้มันได้นะ บ่ได้ไปเอาชนะกับไผเด้ เพิ่นชนะใจเพิ่นเองเด้ พระพุทธเจ้าก็ดี บ่ได้ไปชนะผู้อื่นนั่นแหละ ว่าถ้าเฮาอยากเผยแพร่หรือเป็นตัวอย่างที่ดี เฮาก็ต้องทำตน ตั้งตนไว้เป็นอย่างดีนั่นเอง อัตตะสัมมาปณิธิจะ ตั้งตนไว้โดยชอบธรรม เอาตัวเองนั่นแหละ เป็นตัวอย่างให้หมู่เบิ่ง ว่าเพิ่นสำเร็จได้จั่งใด เพิ่นคือสู้ เพิ่นคือเป็นแนวนั้นแนวนี้ ตั้งตนด้วยความชอบธรรม ก็คือตามความเป็นจริงเด้ คำว่าตั้งตนด้วยชอบธรรม ตั้งใจ เต็มใจ บริสุทธิ์ใจ ด้วยการที่สิดำรงธรรมเอาไว้ คำสอนพระเจ้าเอาไว้ ตั้งใจ บริสุทธิ์ใจ เต็มใจ นี่มันอยู่ตรงนี้ บ่ได้หวั่นไหวกับคำเว้าครหานินทา มีแต่การแก้ปัญหา สิบอกว่ามาร้ายก็ซ่าง กูก็เอาบุญให้ เอาความดีให้คือเก่า มาดีกูก็เอาดีให้คือเก่า นี่แหม มันเสมอกันเบิดเด้ ร้ายก็ช่าง ดีก็ช่าง กูเอาดีให้อย่างเดียวเท่านั้น นั่นแหละที่บอกว่าเป็นหยังคือว่า ธรรมย่อมรักษาผู้ประพฤติธรรม เพราะความจริงที่เขามีอยู่ เนี่ย เป็นบุญญาฤทธิ์ บ่มีอิหยังสิเหนือนี่ เหนือบุญญาฤทธิ์ดอก กรรมมันได้สิให้อิหยังได้ เทพเทวดามารพรหมทั้งหลายบ่อาจสามารถ บุคคลผู้ถึงความสงบได้แล้ว ผู้ถึงความสงบได้แล้ว ปรารถนาสิ่งใดในสัมมาทิฏฐิ ย่อมสำเร็จสิ่งนั้น เนี่ย เว้าเล่นๆ ลอยๆ นึกๆ ไป กูอยากได้ของนอกโลกเด้ก็ได้ เว้าเล่นๆ บ่อยากได้เด้ นี่เว้าซื่อๆ นี่เด้ ที่จริงก็เลย นั่น มันเป็นจั่งซั้น นั่นแหละ แต่ว่าถามเบื้องหลัง ว่าเขาเจ้าคือสำเร็จ ถามเบื้องหลังเขาเจ้า บ่แม่นมาเอายอดผลที่เขาเจ้าสำเร็จแล้วเด้ นั่นแหละ หมู่ภิกษุสามเณรทั้งหลาย เฮาเคยผิดพลาดหยังมาแล้วก็ซ่าง ตัดถิ่ม อย่านึกถึง แล้วตั้งตนใหม่เด้อ ตั้งตนใหม่ บ่มีไผเฮ็ดนำไผก็ซ่าง สมมุติว่าเฮาไปอยู่วัดใดก็ซ่าง อยู่หม่องใดก็ซ่าง จงตั้งตนเองใหม่ หาข้อวัตรปฏิบัติให้ตนเองตั๊ว ไผบ่ทำวัตร กูสิทำวัตรเช้าแลง ไผสิบ่กวาดตาด กูสิกวาดตาด บ่าย 3 กูสิกวาดตาด บ่าย 3 ตี 3 กูสิลุกขึ้นทำวัตรเรียบร้อยแล้ว กูจะเดินจงกรม กูจะนั่งสมาธิ ยืนเดินนอนนั่งในสมาธิ กูจะเฮ็ดจั่งซี้ บ่สนไผ นี่คือวิธีสู้ใจตนเองเด้อ เขาสิมาว่าจั่งใด เบิ่งดู จักหน่อยมันก็หอแล้ว นั่นเป็นเรื่องของเขา อย่านำเข้ามา เข้าใจบ่ล่ะ จักหน่อยมันก็หอแล้วหั่น นั่นแหละ มันมีมาเป็นปกติอยู่แล้ว จั่งซี้ แต่เฮาบ่ได้สนไผ เห็นบ่ล่ะ พี้ อารมณ์ตัวเองพี้เด้อ ต้องสู้กับอารมณ์ตัวเอง อยากให้ไผมานับถือ อยากให้ไผมาเชื่อ อยากให้ไผมาเฮ็ดนำเดี๋ยวนี้ ให้มีคนเคารพนับถือติจั่งสิสำเร็จ บ่ สำเร็จแล้วมันต้องมาเอาเองดอก นั่นแหละ เรียกว่าอัตตประโยชน์ ประโยชน์ตนถึงพร้อมแล้ว ต่อมาเมื่อประโยชน์ตนถึงพร้อมแล้ว ญาติทั้งมาดอก ผู้ดูถูกล่ะญาตินั่นแหละ มีไผ บัดนี้ก็ญาตัตถประโยชน์ ต่อจากนั้นมาก็โลกัตถประโยชน์ คนทั้งหลายในโลกก็ค่อยๆ มาตั๊ว เพราะหยัง ถ้าเฮาชนะใจเฮาเอาเองได้แล้ว มันก็สำเร็จนั่นแหละ ทุกอย่างก็เป็นไปเอง เรียกว่าถามเบื้องหลังความสุขพระเจ้า ทานนี่บ่ได้หวังสิ่งใดตอบแทน บ่มี จักบ่ทาน นี่แต่เริ่มต้นแรกแห่งทาน ศีลของเฮามันเป็นจั่งใด ไม่คิด บ่มีความคิด บ่มีความรู้สึกนิดหนึ่งน้อยหนึ่งในการที่จะทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ มดปลวกไส้เดือน บ่มี การที่จะดูถูกบุคคลผู้ใดผู้หนึ่ง แม้กระทั่งหมานี่ บ่มีเด้ ความจริงสิไปว่าหยังกับคนทั้งยกย่องเชิดชูเอาไว้ เพราะหยัง การเกิดเป็นมนุษย์นี่สมบูรณ์ด้วยกันเสมอ แต่ว่าความคิดความกระทำต่างหากที่มันสิเปลี่ยนแปลงความเป็นมนุษย์เป็นสัตว์เดรัจฉาน เป็นเปรต เป็นสัตว์นรกทั้งหลาย ความคิดของผู้นั้น การกระทำของผู้นั้นเด้เป็นเครื่องบ่งบอก นั่นแหละ ว่าเฮ็ดเอา ของไผของมัน เฮ็ดให้กันบ่ได้ นั่นแหละ เมื่อตนประโยชน์ตนเองสำเร็จแล้ว ประโยชน์ญาติก็เกิด เมื่อประโยชน์ญาติเกิด ประโยชน์โลกก็เกิด บัดนี้โลกกับญาติ หรือกับไผก็แล้วแต่ แม้กระทั่งตนเองเสมอกันเบิด นี่มันแปลกเด้ เสมอกันเบิด เห็นผู้อื่นคือเจ้าของ เห็นเจ้าของคือผู้อื่น เห็นคนอื่น สัตว์อื่น เป็นดุจดังแขนขาอวัยวะของตนเด้ เป็นดุจดังแขนขาอวัยวะของตน จักบ่ เจ้าของเจ็บก็ย้านผู้อื่นเจ็บ ผู้อื่นเจ็บก็ย้านเจ้าของเจ็บ เข้าใจ มันเป็นจั่งซั้นเด้ มันเลยประคองไป ประคองโลกไป อาศัยความเห็นใจซึ่งกันและกัน เมตตา เมื่อมีความเมตตาเสมอทั้งคนและสัตว์ บ่มีการแบ่งแยก บ่ได้เลือกชนชาติศาสนาใดๆ ทั้งสิ้น บ่ได้เลือกสัตว์ จักบ่ เป็นหนึ่งเดียวกันเด้ กรุณาซอยเหลือเบิดทุกอย่าง เจ้าของอิ่มผู้เดียวบ่เป็น บ่เป็นไปบ่ได้ นี่มันเป็นจั่งซี้เด้ ผู้อื่นอิ่มกูอดยังดีกว่าอีก ภูมิใจกว่าอีก นั่น ไปจั่งซั้นเด้ กรุณาช่วยเหลือกัน จึงบอกว่ามาร้ายก็ซ่าง เอาบุญให้คือเก่า ดีให้ แนะนำให้ มาดีก็เอาให้คือเก่า นี่นะ เสมอกันเด้ กรุณามุทิตา บ่เคยอิจฉาริษยาไผ มีแต่ส่งเสริม โอ้ พระองค์นั้นเพิ่นเทศน์ดีเนาะ พุ้นเด้อ เพิ่นเป็นพระดีเด้อ เพิ่นเว้าม่วน เพิ่นข้อวัตรปฏิบัติดี เป็นพระบริสุทธิ์นั่น มุทิตา ยินดี ยินดี บ่เคยอิจฉาริษยา ตัวสุดท้าย ถ้ามันเกินกำลัง มันก็ต้องวาง อุเบกขา นั่นแหละ เป็นเครื่องประสานสมานมิตร เป็นเครื่องใช้ของพระพุทธเจ้า ที่เฮานำเข้ามาเพื่อให้เกิดความเข้าใจกัน ว่าสัตว์โลกเป็นไปตามกรรม กระทำสิ่งใดได้สิ่งนั้น และทุกสิ่งทุกอย่าง บ่ว่าสัตว์ บ่ว่าคน เกิดมาเท่าใดตายเท่านั้น เสมอกันเบิด บ่มีความต่างเด้ ตัวนี้ ต่างตรงที่การกระทำ การเข้าใจ เฮาสิวางเป็นสัมมาทิฏฐิหรือมิจฉาทิฏฐิ แต่ว่าการเข้าถึงครูบาอาจารย์ ถ้าเข้าถูก ถูกเด้ ถ้าเข้าผิด ผิดไป ถ้าเข้าถูกแล้วเห็นทาง เข้าใจว่า ที่ว่าถูกเด้ ถ้าเข้าถูกแล้วเห็นทางเลย มรรคมีองค์แปดก็เกิดขึ้นกับผู้นั้นได้ ถ้าเข้าผิดก็ผิดทางเลย อมรรคคือกันนั่นแหละ เป็นจั่งซั้น จั่งว่าเลือกเอาไผก็ดี ส่วนพวกอันสิบวชท่องใส่กันเด้อ เท่าใดวะ สามหรือสี่วะ สามบ่ ท่องได้หรือยัง เอาเฮ็ดไปเรื่อยๆ ซั่น เอาจนว่ามันได้หั่นล่ะ สร้างกุฏิอยู่เอาเองไป ไปนำ ไปเฮ็ดนำเวียกนำเขาเจ้านำเด้อ นั่นแหละ สร้างไปนำ เฮ็ดไปนำ นั่นแหละ จั่งว่าอยากได้สิ่งใดให้เฮ็ดเอาเอง จักว่าล่ะ ถ้าคนขี้เกียจ แต่ว่าก็ฝึกตนเองได้เด้อ มาฝึกหัดใหม่ได้ คนเคยสุขสบายสนุกสนาน เคยเอาแต่ใจ เคยมีพ่อมีแม่ มีผู้นั้นผู้นี้มาอกเอาใจ แต่ว่าเฮามาฝึกเอาเองได้ ขัดใจตัวเองใหม่ได้เด้อ บุคคลมันฝึกหัดกันได้ ถ้าคนขี้เกียจแล้วมาฝึกแล้ว บ่ยอมฝึกนำหมู่ ขับออกเด้ สิบอกให้เด้อ เพราะว่านั่นคือ สันดานแล้ว สันดานแบบลึกเกินไป บ่ว่าสามารถถอน เข้าใจบ่ล่ะ เป็นจั่งซั้น เพราะว่าทุกอย่างมันฝึกได้ มันเปลี่ยนกันใหม่ได้ทั้งเบิดนั่นแหละ เพียงแต่ว่าเจ้าของสิเปลี่ยนหรือบ่เปลี่ยน ขี้คร้านแนวใดบวชเข้ามาแล้วก็ขี้คร้านแนวนั้นนะ ก็เพราะที่เข้ามาหยัง เริ่มฝึกไปแต่พี้ล่ะ เนี่ย เริ่มฝึกไป เอา พอละ